반갑습니다. 긍정부여 강사 두세이입니다. 오늘은 긍정의 장작 넣기 120일차입니다. 오늘 120차를 맞이해서 드릴 말씀이 있습니다. 제가 말씀드렸듯이 7월 6일날 토요일날 결혼을 하고 이제 7월 10일날 신혼여행을 갑니다. 그래서 당분간은 신혼여행 동안 좀 휴식을 취하고 다시 신혼여행 갔다 와서 22일부터 새롭고 좋은 경험을 통해서 여러분들께 좋은 에너지를 주도록 하겠습니다. 그래서 오늘 영상은 사실 조금 결혼 준비하고 여러 가지 일도 하고 하다 보니까 좀 몸이 피곤해서 저의 몸이 지금 좀 지친 상태인 것 같습니다. 감기도 걸리고 목감기도 걸리고 코감기도 걸리고 이게 이제 제 인생의 제일 중요한 순간 결혼을 준비하고 끝나니까 좀 긴장이 풀려서 그런지 지금 몸이 조금 피로한 상태인 것 같습니다. 그래서 제가 읽었던 책 중에서도 그런 얘기를 합니다. 몸의 컨디션에 따라서 할 수 있는 양을 조금씩 체크해야 된다. 내 몸은 나만이 알 수 있다. 내 몸의 그 컨디션의 수치는 나만이 알 수 있으니 그것을 잘 체크해보고 해야 된다. 그래서 제가 오늘 체크해본 결과 좀 휴식을 취하겠다라는 생각이 가지게 되었고 신혼여행도 가는 거 합쳐서 신혼여행 갔다 온 동안 푹 쉬다 오겠습니다. 그럼 7월 22일날 중간에 한 번씩 영상 올릴 수도 있으니 기다려주시면 감사하겠습니다. 긍정의 장작 넣기 잠깐 120일차부터 휴식하도록 하겠습니다. 안녕.